เป๋นประโยชน์แก่ครอบครัวก็ดี สังคมก็ดี แก่วัดแก่วา เนี่ย มันก็เป๋นตี้น่าชื่นชมยินดีนะ คลื่นสีขาวของเฮาก็ก่อกำเนิดเกิดมาด้วยเจตนารมณ์ เขาเรียกว่าด้วยประสบการณ์นะ ด้วยความคิดอุดมการณ์เดียวกั๋น โดยมีท่านอาจารย์พระครูอภิวัฒนวิกรมนะ วัดปากทางเจริญนะ ได้มาร่วมแรงร่วมใจ๋ ได้หันเจตนาร่วมกั๋นนะ บ่มีฝัก บ่มีฝ่าย บ่มีอะหยังมากั้นนะ ปรารถนาอย่างเดียวก็คือปรารถนาอยากให้พระธรรมคำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้านะ ศรัทธาสาธุชนตังหลาย หื้อได้กระจายไปนะ หื้อมันเข้มแข็งนะ ก็เป๋นตี้น่ายินดีเนาะ ศรัทธาสาธุชนตังหลาย ศรัทธาญาติโยม โดยเฉพาะบ่าเดี่ยวก็มีผู้สูงวัยตี้อยู่บ้านอยู่จองนะ บางทีก็มันบ่เหมือนแต่ก่อนเนาะ แต่ก่อนก็เฮาได้เป๋นสังคมตี้บ่ใจ้ต่างคนต่างอยู่นะ บ่าเดี่ยวนี้เป๋นสังคมต่างคนต่างอยู่ โลกอยู่ในเฮือน เพื่อนอยู่ในมือนะ มีเหตุการณ์โลกนี่มันถูกกระจายไปสู่ในเฮือนนะ มีเพื่อนอยู่ในมือก็มีในมือถือนะ ก็เลยถ้าบ่มีสิ่งเหล่าเนี้ยมา ก็เหงาพ่องหยังพ่องนะ บางทีแต่ก่อนนี่คนผู้สูงวัยก็จะเป๋นครอบครัวขยาย บ่เหงาเนาะ บ่าแลงมาก็ลูกเต้าหลานเหลนมากิ๋นข้าวกิ๋นหยัง บ่าเดี่ยวนี้แทบ บางทีลูกหลานก็ไปทำงานต่างจังหวัด แล้วก็อาศัยธรรมะเหล่าเนี้ย ปรับใจ๋ จูนจิตจูนใจ๋หื้อทำใจ๋ได้ เข้าใจ๋ได้กับสภาวะสถานการณ์ตี้ตั๋วเองดำรงอยู่ ประสบอยู่ อย่างเช่นอยู่คนเดียวก้า หยังก้านี่นะ ศรัทธาสาธุชนตังหลาย มันก็ได้อาศัยธรรมะ ได้เกาะ ได้เกี่ยว ได้มาบำบัดนะ ชีวิตมนุษย์นะ อันนี้ก็ได้ขอได้เกริ่นนำเนาะ ตี้เฮาตังหลายได้มาเจอกั๋น ฮัลโหล ครับผม มีของมาส่งครับ เดี๋ยวก่อนเน่อ อันนี้ไม่มีค่าใช้จ่ายครับผม เดี๋ยวรอกำเนาะ รอกำเน่อ ศรัทธาสาธุชนเนาะ ก็พอดีมีเปิ้นมาเอาของมาส่งนะ เดี๋ยวก็เปิดเพลงคั่นรายการสักกำเน่อ ศรัทธาสาธุชนเนาะ บ่มีธรรมะ บ่มีธรรมะ โลภโมหะสุมใจ๋มืดบอด ชีวิตต้องจอด พบความตกอับกลางทาง อยากมีสุขสารเติมใจ๋ให้มีพลัง อย่าให้เชื้อไฟเจือจาง ผิดหวังทุกข์ทนโศกี อย่ามีอาการหากทุกข์นั้นรุมมาบ่อย วางใจ๋ปลดปล่อย เลื่อนลอยดั่งสายนที ดึงธรรมเข้าหา ยึดแก้วคือคุณความดี เจอโทมนัสเหลือที่ เคยใช้ธรรมะหรือยัง วันนั้นโกรธา ดวงใจ๋หดลีบสั้นจู อุบายดับไฟมีอยู่ มาละ ศรัทธาสาธุชนเนาะ ต้องขอสุมาอภัยนะ บางทีก็มีเหตุตี้มาขัด บ้านเฮาเรียกว่าขัดจังหวะเนาะ ได้ขัดจังหวะนะ ของตี้สั่งไป ก็มาบ่แลงพ่องหยังพ่องนะ ศรัทธาสาธุชนเนาะ ช่วงนี้ก็อากาศฮ้อนนะ แล้วก็หมอกควันเยอะนะ หมอกควันเยอะก็เป๋นปัญหาตี้กระทบกับความเป๋นอยู่ของมนุษย์เฮาเหมือนกั๋นเนาะ บางทีก็ยากลำบาก ต้นทุนชีวิตบ่าเดี่ยวนี้ก็ลำบากนะ จะหื้อคนเฒ่าคนแก่ตี้ว่าหมอกควันมันนัก อากาศบ่ดี อยู่ในห้องเปิดแอร์เน่อ มันเย็นก็จริงอะ แต่ภาระก้าใจ๊จ่าย ก้าไฟ มันก็จะสูงขึ้นนะเมาะ เนี่ย ทุนในก๋านใจ๊ชีวิตมันสูงขึ้น ถ้าบ่อยู่ในห้องแอร์ บางคนสุขภาพภูมิคุ้มกั๋นบ่ดีก็จ๋ำเป๋นนะ ก็สุ่มเสี่ยงตี้จะเป๋นหั้นเป๋นนี่ ระบบหัวใจ๋ ระบบหายใจ๋ ก็จะมีปัญหา นี่หันหรือยังว่าศรัทธาสาธุชนตังหลายนะ มนุษย์ถ้าบ่ฮักษาโลกหื้อมันเกิดความสมดุล โลกก็บ่สามารถจะป้องกั๋นเฮาได้นะ พระพุทธองค์ตรัสโดยนัยยะตี้สามารถจะนำมาพิจารณาได้นะ ก็หมายความว่าบุคคลใด ถ้าไปอยู่ต้นไม้ใด ก็บ่ควรไปหักลานทำลายกิ่งไม้ของต้นไม้นั้นๆ เพราะคนตี้ทำลายต้นไม้ชื่อว่าทำลายมิตรนะ ผู้ทำลายมิตรชื่อว่าคนบ่ดีนะ เป๋นคนตี้น่าตำหนินะ นี่ เฮาสามารถเอาพุทธภาษิตเนี่ยมาปรารภแล้วก็มาเตือนใจ๋ตั๋วเก่าในก๋านอยู่ในโลกนี้ บ่ใจ้แค่เรื่องต้นไม้อย่างเดียวเนาะ ในพุทธภาษิตเนี่ย พระพุทธองค์อาจจะตรัสเรื่องต้นไม้นะ แต่จริงๆ แล้วสิ่งแวดล้อมเนี่ยมันบ่ใจ้มีแค่ต้นไม้ มีเรื่องน้ำ เรื่องอากาศ เรื่องสัพพะนะ ถ้าเป๋นเรื่องน้ำ อ้าว เฮาก็เอาภาษิตน่ะมาเทียบดู บุคคลใดอาศัยแม่น้ำ อาศัยน้ำใด ก็บ่ควรทำลายน้ำนั้น บุคคลผู้ทำลายน้ำชื่อว่าเป๋นคนลามกนะ เป๋นคนชั่ว เป๋นคนบ่ดี เรื่องอากาศก็เหมือนกั๋นนะ เรื่องอากาศก็เหมือนกั๋นนะ บุคคลใดอาศัยอากาศแล้วบ่ควรตี้จะทำลาย หรือทำให้อากาศนั้นเป๋นมลภาวะ เป๋นพิษนะ บุคคลใดทำลายอากาศ หรือสร้างอากาศหื้อมันเป๋นพิษ บุคคลนั้นชื่อว่าเป๋นคนไม่ดี อ่ะ ก็เอามาเตือนกั๋นเนาะ พอเถิงวันเนี่ย เอาเผาก้า ตี้ทำหื้ออากาศ หรือแม้กระทั่งโรงงานบางโรงงานตี้มักง่ายบ่ลงทุนก้านี่นะ มักจะบ่มีตี้บำบัดน้ำเสีย มักจะบ่มีตี้กรองอากาศ สังเกตหันแต่ก่อนเนาะ แต่ก่อนนี่เฮาคงได้ยินข่าวๆ ว่าเวลารัฐก็ดี เอกชนก็ดี ไปสร้างถ่านหินเนี่ย บ่อถ่านหิน บ่มีเครื่องกรองนะ มันกระทบแต่ก่อนนี่ อย่างตี้ลำปางเนาะ มีปี้น้องแม่เมาะก็ได้ฮับผลกระทบ ต๋อนหลังมาก็ได้ แต่ละเต๋าก็มีเครื่องกรอง เครื่องฟอกอากาศ แต่ก่อนนี่กระทบกั๋นไปนะ เวลามันปิ๋วไปตางใดก็ ใบไม้ใบตอกกะอี้นะ ทำหื้อเสียหายกระทบต่อสิ่งแวดล้อมเนี่ย บ่าเดี่ยวนี้เฮาบ่อัน ลองมานึกเถิงโรงงานอะหยังก็ดีเนาะ บ่าเดี่ยวนี้โรงงานอุตสาหกรรมใหญ่ก้าน้อยก้าเนี่ย บางทีมันมีระบบก็จริงอะ แต่ว่าพอมันมีปริมาณนักในก๋านระบายของเสียขึ้นอากาศนะ ก็ก๋านเผาไหม้นี่แน่นอนนะ หรือแม้กระทั่งมันลงตางอากาศ มันขึ้นไปบนอากาศ มันลงไปหาน้ำนะ ศรัทธาสาธุชนทั้งหลาย เนี่ย ก็บางตี้ก็มีโรงงานนัก บางตี้เป๋นเขตอุตสาหกรรม หรือแม้กระทั่งรถราของเฮาก็เหมือนกั๋นนะ ศรัทธาสาธุชนทั้งหลาย บ่าเดี่ยวนี้ก็จะได้บ่ฮู้นะ รณรงค์ก๋านใจ๊รถไฟฟ้า เพื่อจะลดก๋านนั้น คาร์บอนไดออกไซด์ตี้มันเผาไหม้จากท่อไอเสียออกมาเนี่ย ศรัทธาสาธุชนเนาะ ก็ได้หยังก็ได้ อย่างน้อยก็มนุษย์เฮาก่ำลังฮู้ตั๋วนะ แต่ปี๋นี้ก็ออกข่าวมาแล้วว่าโลกจะฮ้อนกว่า อุณหภูมิจะสูงขึ้น เนี่ย เฮาจะอยู่ยากติ๊กๆ นะ แต่จะใดก็ดี ศรัทธา บางอย่างเฮาก็บ่สามารถแก้ไขได้ อันโลกมนุษย์นโยบายหรือคนสังคมเฮาก็จ้วยกั๋นนะ มันบ่ฉับพลันทันทีเนาะ มันค่อยๆ เกิดผลในทางตี้ดี ยังดีกว่าตี้บ่มีกฎกติกา บ่ได้สร้างจิตสำนึกเพื่อให้คนเปลี่ยนพฤติกรรมอย่าเลย มันก็เหมือนกับซ้ำเติม อย่างน้อยก็ชะลอ หรือแม้กระทั่งบรรเทา จากรุนแรงมากก็จะเหลือรุนแรงน้อย เฮาทั้งหลายก็เป๋นส่วนนึ่งเนาะ จ้วยกั๋นนะ ศรัทธาสาธุชนทั้งหลาย ในเรื่องของมลภาวะต่างๆ อากาศต่างๆ ตี้มันบ่ค่อยโอเคกับก๋านใจ๊ชีวิตของเฮานี่นะ กำว่าไม่ค่อยโอเคก็คือมันส่งผลกระทบในทางลบมากกว่าทางบวกนะ ดังนั้นก็ฮักษาป่าไว้เนาะ ใผเป๋นตี้ชุมชนบางตี้ พระอาจ๋ารย์เนี่ย อาตมาเนี่ยก็ไปดูชอบนะ ชอบไปดูหั้นดูนี่ ไปเตื้อบางครั้ง ไปแถวเมืองปานปี๋ก่อนเนาะ ไปเมืองปานนะ แถวตำบลหัวเมืองเนี่ย โอ้ ป่าเปิ้นอุดมสมบูรณ์ ตำบลเลยแจ้ซ้อนไปนะ เอา ป่าเปิ้นอุดมสมบูรณ์ เวลาเดินเข้าไปเนี่ย น้ำห้วยนี่เปิ้นไหลลิดลิดลัดลัดนะ โอ้ มันตึงจุ่มไว้ลอ จุ่ม ศรัทธาสาธุชนทั้งหลาย อยู่ใก้น้ำ อยู่กับปื้นต้นไม้ อยู่กับนี่นะ มันเย็น เวลาเฮาไปอยู่เต็นท์พอก็ บังแดดก็จริงอะ แต่ว่าฮ้อนอบอ้าว นี่มันต่างกั๋นนะ มันจุ่ม มันเย็น น้ำก็ใสเย็น นี่ไปนอนตี้อันวัดฮ้าง วัดเก่าเนาะ วัดฮ้างหัวต้งหัวนานะ ก็ไปกั๋น ก็มีตุ๊ดอนนะ เปิ้นอะ วัดหยังกั๋นเนี่ย ตุ๊ดอนนะ ตังพระครูบ้านหัวต้ง พระครูโสภณ รองเจ้าคณะอำเภอเมืองปาน แล้วหลวงป้อพระครูวินิตวรการ วัดดงนั่ง วัดดงนั่งก็เจ้าคณะอำเภอแจ้ห่ม ก็ไปนอนตวยกั๋น แล้วไปสวดมนต์ตันหื้อเจ้าตี้เจ้าตางวัดเก่า วัดฮ้าง วัดฮ้าง โอ้ หัน เมื่อคืนมาก็บ่มีไฟอะนะ ได้ยินเสียงน้ำไหลรินใก้ห้วยนะ เน็ก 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 มันตึงจื้นนะ ศรัทธา เสียงธรรมชาติเนี่ยนะ มันขัดเกลาจิตใจ๋เนี่ย เพราะว่าปี้น้องตังตำบลหัวเมืองได้ฮักษาป่า ฮักษาน้ำ ก๋ายเป๋นว่าน้ำตี้ไหลมาก็สามารถได้เพาะปลูกผักไม้ไส้เครือได้กิ๋นตลอดปี๋ บ่เดือดร้อน เนี่ย ต้นทุนชีวิตเฮาก็จะ ถ้าเฮาดูแลแล้วต้นทุนชีวิตอาจจะต่ำนะ ไม่แพงนะ อย่างถ้าเฮาบ่มีน้ำ บ่ได้ปลูกผักปลูกไม้นะ อะหยังก็ไปซื้อตี้กาดนะ เอาไปเต๊อะ อย่างเฮาสมมุติว่าเฮาบ่ได้ปลูกผักไผ่หอมด่วน หอมป้อมใบหอมนี่นะ เอาเต๊อะ บ่าเดี่ยวนี้หอมป้อมใบหอมเนี่ยมันกิโลเป๋น 200 นะ กิโลเป๋น 200 มัดต่อหัวมือเนี่ย 20 บาท 30 บาท อะหยังมันก็จะแปงอย่างหมด แต่ถ้าเฮามีน้ำ หล่อเลี้ยง ผ่านต้ง ผ่านนา ผ่านตี้เฮานะ เต้าเราปลูกแล้วจะกิ๋นอะหยัง จะกิ๋นผักกาดเหลือ ผักไผ่หอมด่วน ผักสะปะนะ เหลือกิ๋นก็เอาไปขาย เอาไปหื้อ เดี๋ยวมันได้ทุกมิติ นี่ เพราะว่าธรรมชาติได้อำนวยชีวิต ทำไมธรรมชาติอำนวยชีวิต เพราะเรารักธรรมชาติเนาะ ก็เลยปรารภเรื่องอันนี้ อันเรื่องอากาศตี้มันฮ้อนก้า หมอกควันก้า โดยฝีมือมนุษย์ก็เลยปรารภ เฮาจ้วยกั๋นเน่อ ศรัทธาสาธุชนตังหลาย ฮักษาป่า ฮักษาน้ำ เฮาก็จะจื้นอกจื้นใจ๋ ดีงามนะ อย่างตะวาไปบรรยายตี้ อบต. วอแก้ว ห้างฉัตรนะ ศรัทธาสาธุชนตังหลาย ก็เลยถามนายก ถามอัน สอปต. นะ แล้วก็ถามคนขับรถว่าตังบ้านเฮานี่ น้ำนี่จะใดพ่อง โอ้ จะมีปัญหาเรื่องน้ำนะ ตำบลวอแก้วนี่นะ ศรัทธาสาธุชนตังหลาย โอ้ เจาะบาดาลนี่ก็บ่ค่อยมีน้ำนะ เป๋นร้อยกว่าเมตรก็ยังบ่มีเนาะ ลำบาก เนี่ย ไปหันต้งนาก็แล้ง บ่ใจ้เฉพาะคนตี้จะมีตี้ก็บ่สามารถจะเพิ่มมูลค่าหื้อได้ ก็อาศัยน้ำฟ้าน้ำฝนเยียะ แต่พอถ้ามันมีน้ำเนี่ย ตี้นี่มันเนรมิตเป๋นข้าวเป๋นหยังได้หมดโล ศรัทธาสาธุชนตังหลาย บ่เดือดร้อนนะ บ่เดือดร้อน อย่างโยมมันเพื่อนเนาะ วันก่อนเจอโยมเพื่อนตี้งานศพหลวงปู่พระธรรมาลังการนะ ก็ได้เคลียร์ได้หยังแล้วก็ได้นั่งอู้จ๋า ก็มานวดมาหยังหื้อนะ ก็เลยถามว่าโยมเพื่อนนั้น เถิงวันนี้อาก๋านหยัง โอ้ ผมสบาย นี่หันก่อ บ่ใจ้รวยหยังอะ แต่ว่าพอมีตี้อยู่ 6 ไร่ อยู่ในเขตชลประทาน น้ำสบาย จะปลูกอะหยัง จะกิ๋นอะหยังเนี่ย นี่ถ้ามันมีน้ำแล้วนะ ตี้บ่ต้องกังวล โยมเพื่อนนี่ได้ทำบุญอยู่วัดอยู่วา ดูแลหลวงปู่ บ่ต้องกังวล ถามว่าเพราะหยัง เพราะว่าตี้มันสามารถปลูกผักปลูกไม้ปลูกหยังได้กิ๋น กลับบ้านก็บ่มีตังค์ก็มีอยู่มีกิ๋น นี่ศรัทธาสาธุชนตังหลาย ก็ขอฝากหมู่เฮาเนาะ จะไปหลับหูหลับต๋าหื้อกิเลสตัณหา นำพาจ๋นขาดสำนึกแล้วก็ขาดกึ๊ดหื้อรอบคอบ กึ๊ดหน้ากึ๊ดหลังนี่นะ บางคนมีตี้ก็อยากจะได้รถสักคันก็ขายตี้อะ เอียกะ ขาย ถ้าเอารถมาเปื้อโชว์ความมีหน้ามีต๋าอย่างนั้นนะ นะ อาจจะออกจากบ้านทีก็เติมน้ำมันละ น้ำมันก็แปงนะ เปิ้นเถิงบอกว่าลดทุกอย่างนะ รายได้ก็จะลด เดี๋ยวเสี่ยงหั้นเสี่ยงนี่นะ อ๋อ แล้วถ้ามีตี้เฮาเนรมิต สร้างมูลค่าหื้อกับตี้นะ มันจะดีงาม อย่าเพิ่งขายมรดกเน่อ ศรัทธาสาธุชนตังหลาย มีตี้ก็ฮักษาไว้นะ สร้างเป๋นมูลค่าเนาะ เป๋นมีความสุขนะ ศรัทธาสาธุชนตังหลาย มีตี้ฮักษาไว้นะ เป๋นต้นทุนชีวิตนะ วันหน้าวันต๋าเฮาบ่แน่หรอก เนี่ย หลายคนตี้วันหน้าอะหยังก็ ตี้ขายตี้ได้หันหลักแสนหลักล้านนะ มันก็จะบ่เหลือหยังวันหน้านะ ซื้อข้าวก็แปงนะ รถก็บ่ได้หยัง รถเอาไปก๊าไปขายก็ปอว่า แต่บางทีคนมาขายตี้ซื้อรถก็เอารถมาจอด เอามาจอดบ่ดาย บ่สร้างมูลค่า บ่ไปก๊าไปขาย จะอี้นี่สุ่มเสี่ยงเน่อ ศรัทธาสาธุชนตังหลาย อาตมาภาพได้ดูรายก๋านคนค้นคนแต่ก่อนนะ อรหันต์ชาวนา จื้อแหลม อยู่เมืองยโสธรนะ หนุ่มอยู่ แต่ก่อนนี่ก็ไปช่างซ่อมวิทยุตี้อันอยู่กรุงเทพฯ นะ เอ๊ะ ก็เดือนนึ่งก็ 8,000 9,000 ก็หมื่น อยู่กับลูกอยู่กับเมียนะ มันก็ปอกิ๋น แต่บ่มีเก็บ ศรัทธาสาธุชนตังหลาย พอกิ๋นแต่ไม่มีเก็บ ก็พอเถิงกลับบ้านเดือนเมษาสงกรานต์ อ้าว เถิงเวลามา ก็ต้องขอตังค์ป้อตังค์แม่นะ แล้วปรากฏว่ายังบ่ปอเอาข้าวสารจากบ้านนะ เข้ากรุงเทพฯ แหม เนี่ย วันนึ่งได้กึ๊ดว่า เออ เฮามีตี้อยู่ 15 ไร่ มีตี้อยู่ 15 ไร่ เฮาตึงวันนี้ก็ลูกก็เฮียนสูงติ๊กๆ ใหญ่ติ๊กๆ วันหน้าเนี่ย บ่าเดี่ยวนี้ก้าใจ๊จ่ายลูกก็ยังพอตี้จะเลี้ยงกั๋นไป วันหน้าเกิดลูกเฮียนสูงมา จะเอาตังค์ตี้ไหน ถ้ากิ๋นวันๆ จะเอี้ยมันไม่ได้ ก็เลยกึ๊ดใหม่ทำใหม่ก็คือว่ามีตี้ 15 ไร่ เราต้องทำอะไรสักอย่างกับตี้นะ แต่ก่อนนี้ยังติดหนี้ติดสินอยู่นะ ตัดสินใจ๋ปิ๊กบ้าน ครั้งแรกปากปูปากก๋านี่นะ ตี้คนตังหลายมองละ เออ ไอ้นี่มันผีบ้านะ เริ่มมาเนรมิตนะ คิดนอกกรอบ เนรมิตตี้ตั๋วเก่า คิดนอกกรอบก็คือคันนาแต่ก่อนมันก็ศอกเดียวเนาะ เอามากั้นน้ำอย่า ปลูกข้าวอย่า แต่แหลม จื้อแหลมยโสธรนะ ตอนอรหันต์ชาวนา นี่ บ่าเดี่ยวนี้สุขสบายเพราะวิถีตี้ได้จัดก๋านตี้นาตี้มีอยู่ 15 กว่าไร่เนี่ย ลดต้นทุนสร้างรายได้อย่างงี้นะ ก็เอาคันนามาถมเพิ่มขึ้นเป๋น 2 เมตร 2 เมตรป๋ายนะ พื้นตี้ถมคันนาเพิ่มขึ้น แล้วก็เจ๊ามาก็ปาลูกบ่าวไปต๋ามต้งนะ เอากระสอบเนี่ย แล้วก็อันถังน้ำ ไปเยียะหยัง ไปเก็บขี้งัวขี้ควาย ตี้มันขี้ต๋ามต้งต่างๆ นะ เอาใส่กระสอบแบกมา ลูกบ่าวก็เอาใส่ถัง เสร็จก็เอาขี้งัวเนี่ยไปไว้บนตี้คันนาตี้เพิ่มขึ้นนี่นะ ตี้ถมขึ้นมา หนาขึ้นกว้างขึ้นนี่นะ เป๋น 2 เมตร 3 เมตรนี่นะ เอาขี้งัวมาหย่ำ หย่ำ หย่ำแป๋งปุ๋ย หย่ำบนคันนา แล้วก็เอาน้ำหดหื้อมันซึมลงดินนะ เนี่ยจะเอี้ย บ่ต้องใจ๊หยังนักนะ บ่ต้องไปซื้อขี้งัวตี้อื่น เพราะขี้งัวมันอยู่ต๋ามต้งต๋ามนาเนี่ยนะ ศรัทธาสาธุชนตังหลาย เนี่ยก็เอาขี้งัวมาละลายน้ำหื้อมันซึมลงดิน เริ่มปลูกจะไคร้ ข่า บ่าก้วยเตดนะ สะปะนะ ปลูกพริก ปลูกผักแค โอ้ ปลูกทุกอย่าง ตี้มันกิ๋นได้ ตี้มันขายได้นะ ศรัทธาสาธุชนตังหลาย นะ ปรากฏว่าผ่านไป ผ่านไป ขายได้สตังค์ แต่ก่อนอาจจะวันสองวันได้นะ แต่พอมันคันนามันหลาย หลาย หลายคันนาเนาะ ขายจะไคร้ได้เกือบตึงวัน ข่าได้เกือบตึงวัน เนี่ย พอมันปลูกขยายไป ก้วยกา หยังกานะ ศรัทธาสาธุชนตังหลาย พอยัง พอมันล่มลื่นนะ ล่มลื่นปุ๊บก็ ตี้ไหนเปิ้น กิ่งไม้ ต้นไม้ตี้เปิ้นฟันขว้างเหียกา หยังกานะ แหลมยโสธรจะเอามา เอามาอิงไว้ปื้นต้นไม้ บ่ต้องซ้ำทำโรงเรือน เพราะมันฮ่มมันเย็นอยู่แล้วนะ แล้วก็เอาอันถ่อแป๊บเหล็กเนี่ยตัดนะ แล้วก็พอตัดปุ๊บก็เอามาตอกใส่ท่อนไม้นะ ตอก ตอกก็งัดมันเป๋นฮูเนาะ แล้วเอาเจื้อเห็ดไปใส่ เอาตั้งไว้ปื้นต้นไม้ หดน้ำยะ ปรากฏว่าเห็ดออกนะ เจื้อเห็ดเอาไปใส่ในฮูหั้นนะ บ่ต้องใจ๊สว่านนะ อันแก่เยียะนะ เนี่ย ศรัทธาสาธุชนตังหลาย ขายเห็ดได้ตึงวัน แล้วก็หื้อลูกบ่าวเนี่ย เป๋นก๋านขัดเกลา ได้มีพื้นตี้หื้อลูกได้พัฒนาตั๋วเก่ารับผิดชอบ ตื่นเจ๊ามาหื้อลูกไปเก็บเห็ด แล้วก็ลูกไปขายมาได้ก่อนไปโรงเรียนนะ ไปขายเห็ดได้ ขายปุ๊บก็เป๋นแรงจูงใจ๋หื้อกับลูก เอาเข้าบัญชีหื้อลูกนะ ลูกขายได้วัน 40 50 บางวันก็เป๋น 100 แล้วก็เอาเข้าบัญชีหื้อลูก ปรากฏว่าลูกบ่าวก็มีก๋ำลังใจ๋นี่ แน่ ตื่นเจ๊า รับผิดชอบ ขยันหมั่นเพียรนะ ไปเก็บเห็ดตี้มันขึ้นต๋ามขอนไม้ เนี่ย ศรัทธาสาธุชนตังหลาย ลดต้นทุนก๋านผลิตนะ ลดต้นทุนก๋านผลิตเนี่ยจะใด แต่ก่อนนี่เวลาจะเกี่ยวข้าว ข้าวมันเหลืองพร้อมกั๋นเนาะ ก็ต้องไปจ้างนะ จ้างเปิ้นมาเกี่ยว ลงทุนสูง คำนวณต๋อนหลังมา เอ เนี่ยจะใดดี ปลูกข้าวหื้อมันเหลื่อมวันกั๋น ปลูกวันนี้สัก 2-3 วันก็ปลูกแหมไฮ่นึ่ง 2-3 วันแหมไฮ่นึ่ง เพราะมันจะบ่เหลือง มันบ่แก่พร้อมกั๋นนะ พอเกี่ยวไฮ่นี้เสร็จ ไฮ่นั้นก็จับปอดีนะ เนี่ย เปิ้นดูวางแผนของแหลมยโสธร นะ บ่าเดี่ยวนี้ปรากฏว่าขายต่อยอด เลี้ยงลูกกบขายนะ บ่อสระป๋าก็ขายป๋า โต้ ปลดหนี้ปลดสินได้ ศรัทธา มีความสุข แล้วผักปลอดสารพิษตวย สุขภาพดีตวย นี่หันหรือยัง ศรัทธาสาธุชนตังหลายว่า เวลาเฮามีต้นทุน มีตี้มีตาง ก็ใจ๊ระมัดระวังตระหนักในเรื่องของ จะไปเห็นเงินหน้าดำเนาะ เห็นเงินหน้าดำหน้ามืดอะนะ ใค่ได้เงินแล้วก็ใค่ได้รถอี้นะ เปื้อแสดง ต๋อนหลังมาก็เอาเต๊อะนะ เดี๋ยวรถก็ซ่อม เผลอๆ นี่บ่ใจ้แจ้งนะ บางคนนี่ดวงจังหวะตี้มันดวงซวยเนาะ ซื้อรถใหม่มายังบ่ปอ เป๋นหนี้เป๋นสิน ขายตี้นายังบ่ปอนะ เสี่ยงนะ ขับรถได้สว่างก็เอาไปจนเปิ้นเกิดอุบัติเหตุนะ บางคนก็รถก็โดนลัก บ่นละ ซวยซ้ำ ซวยแหม ซวยนะ ก็จะว่าไปละ แต่ก่อนนี่มีนาอยู่นี่ มันโจรมันขโมยมันจะได้โล มีก็ยกนาไปตังผืนนะ นี่ เฮาหันหรือยัง บ่ได้ความว่ารถไม่จ๋ำเป๋นนะ แต่มันบางคนนี่ เปิ้นมีตี้นัก เปิ้นสามารถขายบางส่วนได้ แต่บางคนนี่มรดกชิ้นสุดท้ายก็คือมีหม้ออั้นน่ะไอ้นะ ขายหมดเปื้อแลกกับรถอย่างกั๋นนี่นะ บางทีมันก็สุ่มเสี่ยง บางตี้เปิ้นมีนาหลายตี้ก็ เปิ้นบริหารจัดก๋านเห็นแล้วบ่เดือดร้อนหยัง ก็โอเค บ่มีปัญหา อันนี้เพียงจะมาปรารภ คือเฮาทุกอย่างอะ บ่ใจ้ว่าตี้ดินตี้นาอย่างเดียวนะ ศรัทธา ทุกอย่าง คิด พระพุทธองค์ถึงตรัสว่า โยนิโสมนสิการน่ะ นะ คิดถึงเหตุถึงผล คิดถึงผลกระทบตี้จะต๋ามมา คิดแยกแยะ นะ คิดแล้วก็เร้าให้เราทำความดี โยนิโสมนสิการนะ คิดถึงความเป๋นสัจธรรม นะ ของชีวิต นะ อนิจจัง ทุกขัง อนัตตา นะ กระบวนการคิดพวกเนี้ยมันได้ทำให้ปัญญาได้แหลมคม ถ้าเฮาบ่กึ๊ดนะ ใจ๊ความต้องการ เขาเรียกว่าตัณหานำเนี่ย บางทีมันก็บ่ได้กึ๊ดหน้ากึ๊ดหลังเนาะ ในตี้สุดก็ตัณหาก็ยังว่านะ มันเหมือนน้ำขุ่นเนี่ย หรือน้ำมีพิษน่ะ กิ๋นเข้าไปแล้ว โอ้โห มันส่งผลกระทบนะ ผ่านต้นไม้ต้นใดก็อันตรายละ สารพิษน่ะนะ สัตว์ก็อยู่ในน้ำก็มีปัญหา งัวควายตี้อยู่ลงไปกิ๋นน้ำก็มีปัญหากระทบไปหมดนะ ดังนั้นความคิดตี้มันไม่โปร่ง ไม่โล่ง ไม่เรียบร้อยดีงาม ไม่ประกอบด้วยปัญญานี่นะ มันก็จะอันตรายเน่อ ศรัทธาสาธุชนตังหลาย อ้าว วันนี้ก็อู้เรื่องก๋านใจ๊ชีวิต ตี้บางคนถึงบ่เรียบร้อย บางคนถึงชะตาขาด เรียกว่าดวงบ่ดีซวยเนี่ย บางทีมันเกิดจากเบื้องต้นตี้เฮามักจะขาดความระมัดระวังในก๋านใจ๊ชีวิตประมาท คนประมาทไม่ฉลาดในก๋านใช้ชีวิตเนี่ยก็จะวุ่นวะวุ่นวาย อยู่ก็ร้อน นอนก็ทุกข์ นะ ศรัทธาสาธุชนเนาะ อ้าว ก็ได้ปรารภมาฟังเพลงแหมสักเพลงเนาะ เพลงธรรมะเน่อ มาฟังกั๋น อ่ะ มาฟังสะท้อนกิเลสตัณหามนุษย์อย่างสักเพลงนะ สุสานคนเป็นเตือน หมก ชั่วร้ายครอบงำ ให้ความเลวรุมทิ่มแทง บาปกรรมใดไม่กลัว เห็นกงจักรเหมือนเป็นดอกบัว เห็นความชั่วเป็นความสวยงาม ร่ำรวยเพียงไหนก็ยังต้องการ ผลาญกันไปจนตาย จุดหมายปลายทางเปิดรอ บาปกรรมใครทำทุกคน ต้องคืนสนองตัวเอง จะมั่งมีหรือยากจน พบกันในสุสาน จุดหมายปลายทางเปิดรอ บาปกรรมใครทำทุกคน ต้องคืนสนองตัวเอง จะมั่งมีหรือยากจน พบกันในสุสาน สุดท้ายต้องไปสุสาน เพลงนี้ก็มีความหมายดีเหมือนกั๋นนะ ศรัทธาสาธุชนตังหลาย จะไปโลภกั๋นนักเลยนะ ในตี้สุดก็เฮาก็ไปสุสานนะ บ่ได้ครอบครองหยังสักอย่างเนาะ สุสานคนเป๋น อันนี้เพลงเก่าเพลงแก่ แต่ก่อนก็จ๋ำความได้ว่าประกอบละครนะ ก็มีความหมายดีในเชิงธรรมะได้นะ เตือนสติหื้อเฮาตังหลายนะ จะได้ชะลอในเรื่องของนะ เรื่องก๋านใจ๊ชีวิต จะไปตัณหาหน้ามืดนะ ศรัทธาสาธุชนตังหลาย ก็มีธรรมะนะ คอยประคับประคอง คอยเตือนตั๋วเก่า เน่อ ศรัทธาสาธุชนนะ ดังนั้นเฮาก็กึ๊ดนักๆ นะ กึ๊ดเรื่องบุญกุศล กึ๊ดเรื่องความต๋ายอย่าพ่องนะ มรณานุสตินี่นะ ก็ใจ๊ได้เนาะ นะ มันบรรเทาความโลภ ความโกรธ ความหลงได้ ก๋านดิ้นรนต่างๆ ก็จะหยุดลง เน่อ ศรัทธาสาธุชน ก็วันนี้อาตมาภาพพระมหานพดล สุวรรณเมธีนะ ได้มาจัดรายก๋านนะ 0865867540 เน่อ ศรัทธาสาธุชน วันนี้ก็จะจัดเถิงแก่ 1 ทุ่มนะ เดี๋ยวแหมเวลาทุ่มนึ่งก็จะได้มอบหมายพระอาจ๋ารย์มหาสมชาติได้จัดแตนเน่อ ศรัทธาสาธุชน หื้อเปิ้นได้จัดแตนนะ ดังนั้นก็ได้หื้อข้อกึ๊ด วันนี้ได้หื้อข้อกึ๊ดกับศรัทธาสาธุชน ในเรื่องของเฮาตังหลายต้องตระหนัก โดยระมัดระวังในก๋านใจ๊ชีวิต มันสัมพันธ์ ชีวิตของเฮาเนี่ยไม่ได้อยู่เป๋นเอกเทศนะ บางสิ่งบางอย่างตี้เฮาดำเนินไปก็ย่อมมีผลกระทบ เขาเรียกว่าอัตถสัมพันธ์นะ มีความสัมพันธ์นะ กระทบส่วนนึ่งไปนะ ไปส่วนนึ่งไป กระทบส่วนนึ่ง ถ้าเฮาบ่ระมัดระวังมันก็นอกจากตั๋วเฮาเองตี้ก๋านใจ๊ชีวิต เดี๋ยวก่อนเน่อ เจริญพร เจริญพร ได้ฮับทราบ นะ แม่นละ คนตี้เผาป่านี่มันตึงบ่ดีเนาะ คนใหญ่บ้านเฮานะ เออ ต่างประเทศปู้นนะ บ้านเฮาบ่มีใผเผาอะ เออ เออ แม่นละ บ้านแม่ขาจานหมู่นี้เปิ้นบ่ได้เผาสักคนอะ เออ ว่าเวียงป่าเป้านี่เปิ้นบ่เผา เวียงวังเหนือเปิ้นก็บ่เผา แต่ว่าบ้านอื่นตี้ไหนบ่ฮู้อะ ผมบ่ฮู้ เออ ก๋ำลังใจ๋ท่านอาจ๋ารย์เน่อ เดี๋ยวหื้อแม่แสงลาโทรต่อเน่อ เออ เจริญพร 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 เปิ้น พอสมควร เวียงป่าเป้าปู้นนะ เออ ก็อนุโมทนากับศรัทธาสาธุชนจ้วยกั๋นนะ วันนี้อู้เรื่องสิ่งแวดล้อมเนาะ นะ อู้เรื่องสิ่งแวดล้อม ตี้มันจะกระทบต่อเฮาเนาะ ก็ระมัดระวังนะ เฮาตังหลายก็สร้างภูมิคุ้มกั๋นหื้อตั๋วเก่าเนาะ เถิงมันอากาศจะแปรปรวนก็อย่างน้อยเฮาก็ไม่ทรุดนะ มันเหมือนนักมวยขึ้นเวที ถ้าซ้อมดี ร่างก๋ายดี จะโดนกี่หมัดมันก็บ่ทรุดเนาะ มันก็บ่เสนะ เหมือนกั๋น ถ้าเฮาเตรียมร่างก๋ายหื้อพร้อม เตรียมร่างก๋ายสุขภาพหื้อดี อากาศมันจะแปรจะปรวนจะใดมันก็ยืนหยัดอยู่ได้ บ่ทรุด อันนี้เฮาตังหลายก็ได้หันปรากฏการณ์ หันภัยสิ่งแวดล้อม สภาพของโลกเฮาได้แปรเปลี่ยน แต่เฮาก็ต้องเตรียมสุขภาพของเฮาดีนะ ดูแลตั๋วเก่า ในตี้สุดแล้วเฮาบ่ประมาทเนาะ เฮาเตรียมก๋าน จะไปเครียดเน่อ ศรัทธาสาธุชนตังหลาย ถ้ามันมีอันเป๋นไป แต่ก็บ่ต้องเครียดนะ ร่างก๋ายของเฮานี่นะ รถบางคันนี่ออกโรงงานเดียวกั๋นเนาะ บางทีก็บางคันนี่เดี๋ยวก็ซ่อมหั้นซ่อมนี่ ลุหั้นลุนี่เนี่ย บางคันนี่บ่ลุอย่างกำแล้ว 5 ปี๋ บ่ลุอย่างกำแล้ว บางคันนี่เป๋นรายเดือนนะ ชีวิตเฮาก็เหมือนกั๋น บางคนนี่ป่วยเป๋นรายเดือน ป่วยเป๋นรายสัปดาห์ เข้าโฮงบาลเป๋นว่าเล่น บางคนนี่บ่ฮู้จักกำว่าโฮงบาล บ่ได้ไปไหนอะ นี่ ศรัทธาสาธุชน อาตมานี่ไปหา ไปออก ไปหั้นไปนี่นะ มักจะถามคนเฒ่าคนแก่ บางคนนี่เขี้ยวบ่มีอะ แต่บ่เป๋นหยัง หูดี ต๋าดีนะ เพราะว่าโดยพื้นฐานแล้วก็ เนี่ย เหล้าบ่กิ๋น บุหรี่บ่สูบ แล้วก็จิตใจ๋เปิ้นสุขภาพดีนะ แล้วก็อาหารของเปิ้น พยายามดูแลสุขภาพสม่ำเสมอ นี่ก็มักจะเป๋นพื้นฐานทั่วไปเนาะ ดังตี้หลักของอายุวัฒนธรรมนะ ตี้พุทธองค์ได้ตรัสไว้ มีห้าประก๋านเนาะ สัปปายะกาลีเนี่ย ฮู้จักทำตั๋วหื้อมันเกื้อกูล มันสบาย เรื่องหยัง เรื่องอาวาส สัปปายะ บางคนแป๋งบ้านแป๋งจ๊องก็ ภาษาจีนเขาเรียกฮวงจุ้ยบ่ดีจ้ะ อี้นะ แป๋งบ้านก็อับ เนี่ยก็เจ็บออดๆ แอดๆ เป๋นอย่างอั้นนะ เจริญพร เจริญพรเน่อ ฮัลโหล พระอาจารย์เจ้า รายงาน ตี้กำไหว้พระเทวานุสตินี่ เฮาไหว้พระตวยก็ได้อะ ได้ ได้ อนุสติ ระลึกนึก น้อมนึกเนี่ยก็ จิตก็มีพลังละ น้อมนึกนี่มีเป๋นเรื่องของสติสมาธิเนาะ เจ้า อันนี้เจ้าต้องไหว้พระเลยอะ พุทธานุสติ ธัมมานุสติ สังฆานุสตินะ น่ะ ยิ่งถ้าเฮาฮู้ความหมายก็ยิ่งดี บริกรรมไป เจ้า ถ้าเฮาน้อมนึกเพื่อหื้อจิตมีพลังนักขึ้น เฮาก็น้อมนึกกำแปลตวย เปล่งเสียงตวยนะ นี่ก็ดีนะ อรหัง เป๋นผู้ไกลจากกิเลส เฮาจะเปล่งออกเสียงหรือบ่เปล่งออกเสียง เฮาก็นึกไป นี่เขาเรียกว่าวนไปเพื่อ เขาเรียกว่าบริกรรมภาวนา เอากำพุทธคุณ ธรรมคุณ สังฆคุณน่ะ มาภาวนา มาสาธยาย นี่ก็ได้ มันก็จะเป๋นธรรมโอสถเนาะ เจ้า ทำหื้อจิตใจ๋เฮามีพลัง เจ้า นะ ในขณะตี้จิตเฮาเกาะเกี่ยวบทพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย จิตของเฮาก็บริสุทธิ์ บ่มีโลภ บ่มีโกรธ บ่มีหลงเอกอะ เนาะ ได้ดีเนาะ เจ้า เจริญพรเน่อ เป๋นก๋ำลังใจ๋เน่อเจ้า เจริญพร สายซ้อนเข้ามาแหม อ้าว เจริญพร นมัสการเจ้า รายงานตั๋ว บัวแดงนะคะ เออ สันกำแปง ร่องบัวแดงล่ะ เจ้า ฮ้อนก่อปู๊นนะ ฮ้อนก่อ ร่องบัวแดงปู๊นนะ เจ้า ฮ้อน เออ มันฮ้อนแต่ตังนอก แต่ตังในบ่ฮ้อนก็ดีละเนาะ แม่เนาะ เออ เออ น่ะ ทำใจ๋ ทำใจ๋หื้อติดแอร์ ทำใจ๋ มันนอน นอนบ่หลับ เออ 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 ทำใจ๋หื้อติดแอร์ไว้เต๊อะ เจ้าก็ทำมาหาแล้ว ฮะ เจ้านี่ก็ทำมากับอัน พระครูนั่นแหละ แม่น ไปอันหรี่วิทยุด้วยนะแม่ เพราะมันเสียงมันจะจ้าจะเร็วบ่เต้ากั๋น มันจะก้อง ฟังเมื่อเจ๊าก็ฟัง เมื่อคืนก็ฟัง เมื่อวันก็ฟังอะ เออ เออ ดีอะ ดีอะ ใจ๋มันเกาะกับ ใจ๋เกาะกับธรรมะน่ะดีละเนาะ เจริญพรแม่ แม่เน้อ 11 จะกับธรรมะอะจ้ะ จ้ะ เจริญพรนะ เจ้า เจริญพร โอ้ โยมแม่ปู๊น ร่องวัวแดง สันกำแปงปู๊นนะ เนอะ ก็ได้มาเล่าเรื่องราว อู้จ๋ากั๋นเนาะ ได้สนทนา ได้ถาม ตะกี้โยมแม่ว่า เออ มันพุทธานุสติ ธรรมานุสติ อันใดก็เอายิ่งดีเลยเนาะ อนุสติ 10 เนี่ยนะ ระลึกถึงพระพุทธ พระธรรม พระสงฆ์ นึกถึงศีล นึกถึงการบริจาค นึกถึงความสงบ นึกถึงความต๋าย นี่ได้หมดเลยเนาะ ศรัทธาสาธุชนทั้งหลายนะ อันนี้ก็ เจริญพร ไหว้สาเจ้า ท่านอาจารย์ รายงานตั๋วกำเหรอ แม่อ้อยวังมนเจ้า อ๋อ เปิ้นวังมน เจ้า ได้โทรหา เออ แม่นละ ช่วงนี้ก็งานนักก็เสร็จงานหลวงปู่มา เพิ่งเสร็จงานหลวงปู่ก็ยังได้พักบ้างอะ นั่นน่ะ อัน ได้วังนี่ ได้ขึ้นมาวังเหนือเนาะ บ่ได้ไป แต่ว่าก็ทำบุญตี้วัดวังใหม่ก็บ่ได้ไปน่ะ งานอย่างว่าน่ะ งานสอบบาลีช่วงนี้นะ เจ้า มีงานนั้น เณรเปิ้น พระเณรเปิ้นสอบกั๋นเนาะ แม่น เจ้า เออ เปิ้นน่ะจะไปวันตี้ 9 เปิ้นน่ะจะไปประชุมเตรียมงานศพ แล้วก็วันตี้ 10 ก็จะไปผูกพัทธสีมาวัดน้ำหลง เออ อันตี้ศพนั่นศพไหนเห็นบ่เจ้า ศพอันหลวงต๋าตี้บ้านวังใหม่นะ เออ เปิ้นจะ แม่นนะ แม่น วังใหม่ เจ้า ก๋ำลังใจ๋ต้านอาจ๋ารย์นะเจ้า เจริญพรเน้อ เจ้า ไหว้สาเจ้า เจริญพร เนี่ย ว่าจะได้พักก็ตึงบ่ได้พักอะ ศรัทธาสาธุชนนะ มันตึงบ่ได้พัก เดี๋ยวก็งานหั้นงานนี้ วันนี้ก็ไปสองงานนะ ต๋อนเจ๊าก็ไปประชุมตี้โรงแรมทีทารา ใก้ๆ หลักกิโลยักษ์นะ ไปประชุม วันพูกแหมวันนะ ประชุม แต่ว่าเข้าไปเกิ่งวัน ต๋อนบ่ายก็ไปเป๋นกรรมก๋านนั่นน่ะ งานสอบบาลีสนามหลวงตี้วัดพระแก้ว เป๋นงานของคณะสงฆ์ก็ต้องไปนะ ไป แล้วก็วันตี้ 9 ก็จะไปประชุมเนาะ วันตี้ 9 จะไปประชุมตี้วังเหนือนะ คงจะนอนปู๊นน่ะ ศรัทธาสาธุชนเนาะ ต้องดูสถานการณ์นะ เพราะว่าวันตี้ 10 ก็ผูกสีมาฝังลูกนิมิตตี้วัดน้ำหลงเน้อ ตำบลวังซ้าย ใผว่างก็ไปปิดทองลูกนิมิตได้นะ ศรัทธาสาธุชน มีปอย มีซอ มี เป๋นงานใหญ่ของวัดน้ำหลง ไปตังใดอะ วัดน้ำหลงนั่น ไปตังบ้านใหม่ แล้วก็โพดนะ ใหม่ลายต้า โพดบ้านป่าแขม แล้วบ้านน้ำหลง ใก้ๆ แม่สุกในเนาะ ดังนั้นก็หมู่ปี้น้องวังเหนือก็ไปได้นะ ถือโอกาสได้ปิดทองลูกนิมิต ไปร่วมทำบุญใหญ่บุญหลวง บ่ใจ้ง่ายๆ นะ งานใหญ่งานหลวงเน้อ ศรัทธาสาธุชน อ้าว ได้เวลามอบเมรุประเคนเสียงไมค์หื้อกับพระอาจารย์มหาสมชาติต่อเน้อ เดี๋ยวจะเตรียมตั๋วไปเตสน์งานศพก่อนนะ เน้อ ขอขอบพระคุณท่านผู้อำนวยการ เครือข่ายวิทยุคลื่นสีขาว มีต้านพระครูอภิวัฒนวิกรม วัดปากทางเจริญดอยหล่อ แล้วก็ทีมเครือข่ายทุกสถานีนะ หลายๆ สถานี ตึงลำปูน เจียงใหม่ เจียงฮาย ลำปางนะ แล้วก็หลายๆ ตี้ พะเยา แป้ น่านเนาะ ตี้ได้ เจริญพร เจ้า นั่น เดี๋ยวก็จะได้ อันนี้นะ จะอันส่งไมค์ต่อหื้อพระมหาสมชาติกำเดียวนี่ละ แม่ อ๋อ เดี๋ยวก็จะไปเตสน์งานศพตี้แม่เมาะยะกำ ดู นั่นน่ะ ได้พักเลยเนาะ นั่นน่ะ กั๋นว่าเมี้ยนหลวงป้อนี่นึกว่าได้พักนี่ก่อน ตึงได้พักอะแม่ อันน่ะ เจ้า เจ้า ก็ดี เจ้า ง่อม โมทนาสาธุเด้อ เออ ฮักษา เป๋นก๋ำลังใจ๋เด้อ เจริญพรเน้อ เจ้า อันนี้บันทึกไว้แม่แก้วเนาะ นี่ได้ฟังเป๋นประจ๋ำเนาะ ดังนั้นเฮาตังหลายนะ วันหลังก็จะมาอู้ก๋านใจ๊อนุสติ 10 เนาะ ในก๋านหล่อเลี้ยงจิตหล่อเลี้ยงใจ๋นะ เป๋นธรรมโอสถนะ เป๋นวิธีก๋านนึ่งนะ เป๋นหลักธรรมข้อนึ่งตี้เฮาเอาไปใจ๊ได้ แต่เอาทำหื้อถูกอะ ถ้าเฮาทำบ่ถูกก็เหมือนปลูกผักกาดบ่าจ่างเนี่ยกะ มันตึงใหญ่ มันตึงเจริญนะ วิธีก๋านภาวนา วิธีก๋านใจ๊อนุสติก็เหมือนกั๋น ถ้าเฮาใจ๊ถูกนี่ก็เพิ่มพลังจิต ขัดเกลาจิต ดัดจิต ฟอกจิตได้หมดนะ หื้อจิตมีพลังเนาะ วันหลังก็จะมาอู้เรื่องอนุสติ ในก๋านเพิ่มพลังจิต วิชาภาวนานะ เฮาก็อู้ตรงๆ อะเนาะ เวลาในโลกของเฮามันก็จะเหลือบ่ใจ้นักแล้วนะ ถ้ามัวโลภโกรธหลงอยู่มันก็เอาไปเอามา ผ่อตังหลังแหมกำ โอ้ บางคนนี่อยู่เตียงขะแมบขะแมบ มันไม่ได้แล้วตี้จะมากึ๊ดเถิงวิธีภาวนานี่นะ บางทีทุกขเวทนามันแรง มันเหมือนกับเฮาบ่เกยฝึกว่ายน้ำอะ ไม่ฝึกว่ายน้ำ พอมันลงสระจะจ๋มน้ำ แล้วก็มานึกเถิงว่า โอ้ ขอฝึกว่ายน้ำ มันเป๋นไปบ่ได้ มีแต่จ๋มอย่างเดียวนะ ชีวิตของเฮาก็เหมือนกั๋นนะ บ่ฝึกภาวนานะ เถิงเวลามา จิตบ่มีพลัง จะไปนึกว่าวินาทีสุดท้ายสามารถฝึกได้ มันบ่ใจ้จะอั้นนะ ศรัทธาเนาะ นั่นน่ะ เฮาฝึกไว้ เอ้า เป๋นก๋ำลังใจ๋หื้อทุกท่านนะ ขอขอบพระคุณผู้อำนวยการสถานีทุกสถานีตี้ร่วมกั๋น ร่วมแชร์ ร่วมเชื่อม ร่วมเฉลี่ยแบ่งปันในสิ่งตี้ดีไปยังป้อแม่ศรัทธา ป้อแม่ปี้น้องสาธุชนในหลายๆ พื้นที่เนาะ ก็ขออนุโมทนา ขอหื้อต้านตังหลายอยู่ดีมีสุข อยู่เย็นเป๋นสุข สมบูรณ์พูนสุข ส่งต่อหื้อพระอาจ๋ารย์มหาสมชาติเน้อ